흙과 물과 불로 빚어낸 아름다움. 양구 백토를 이용해 만든 백자인데요. 조금 더 특별한 건 전통 방식 그대로 장작 가마에서 구워낸 작품이라는 겁니다. 그 장작 가마는 실제로 불이 닿기도 하고 이러니까 더 변화가 크게 나와요. 불맛이 난다고. 장작가마에서 나온 작품들은 이 전시에서 보시면 아실 수 있겠지만 굉장히 따뜻한 색상을 가지고 있습니다. 산 깊고 물 맑은 양구군 방사는 예로부터 백자의 고장인데요. 양구 백자의 산실로 자리 잡은 백토마을. 양구 백자의 아름다움을 꾸준히 이어가는 작가들이 있습니다. 양구 백자를 백토를 사용해서 작품을 하고 싶은 마음이 있어서 자연과 너무 딱 닿아 있다 보니까 제 작업에도 많이 도움이 되고 있었던 것 같아요. 이런 노력들이 양구 백자의 과거와 현재를 이어주고 있는데요. 전통 방식으로 축조한 장작가마에서 작품을 구워내는 특별한 시간을 마련했습니다. 우리나라 전통 가마인데 명칭을 망생이 가마, 망댕이 가마라고도 부르는 그런 가마인데요. 이렇게 한 30cm 정도의 원추형의 흙 덩이를 이렇게 쌓아서 만든 가마예요. 그래서 가마 내부에서 천장을 올려다 보면 이렇게 동그랗게 이렇게 되어 있는데, 도자기 명장은 물론 현대 도예 작가로 활동하는 30명의 작가들이 이번 전시에 참여했는데요. 지난 4월부터 도자기를 빚고 함께 연구하며 장작가마로 작품을 완성하기 위해 많은 노력을 기울였습니다. 쉽고 빠른 현대의 기술 대신 옛 선조들의 방식 그대로 경험해보는 시간이었습니다. 이제 이 가마뿐만이 아니라 모든 도자기들은 1차적으로 성형을 하고, 그다음에 그것을 이제 최대한 흙 속에 있는 성형된 흙 속에 있는 수분들을 다 증발시키는 건조 작업이 필요하고요. 건조가 다 되면 초벌구이라고 해서 뭐 낮으면 한 800도, 높으면 한 1000도 정도의 유약을 바르지 않고 초벌구이를 합니다. 그러니까 초벌구이를 한 10시간 정도 하게 되고요. 그것을 이제 다 식혀서 그다음에 유약이라는 걸 발라요. 도자기를 더욱 매끄럽고 단단하게 만들어주는 유약을 바른 다음 장작가마 안으로 들어갑니다. 세 봉우리로 연결된 장작가마에는 30명의 작가들이 만든 작품으로 가득 채워지는데요. 작품을 가마에 다 넣으면 나무를 넣을 좁은 구멍을 제외하고는 벽돌과 황토로 모든 공간을 막습니다. 가마에 불이 지펴지고 오랜 시간 나무를 떼며 작품이 구워지길 기다리는데요. 쉴 새 없이 장작을 넣어 가마의 온도를 무려 1300도로 올려줍니다. 고되기는 해도 일렁이는 가마의 불길로 아름다움이 만들어지는 시간. 뭐 내가 1250도로 구워야지, 1300도로 구워야지 이런 거보다는요, 이 가마 속에 들어가 있는 기물에 입혀진 유약이 녹고 안 녹고를 따지는 거거든요. 그 유약이 녹기 시작하면 이렇게 세워놨던 유약들이 이렇게 기울어지면서 녹게 되거든요. 마무리를 시키고 그 다음 칸으로 넘어가서 나무를 집어넣게 되고, 또 녹이고 그 다음 칸으로 넘어가고 이런 형식으로 이제 장작가마는 구워지게 되는 겁니다. 유약이 다 녹으면 가마가 식을 때까지 설렘의 시간이 이어집니다. 충분하게 식혀야 돼요. 예를 들어 1250도까지 불을 뗐잖아요. 오늘 지금 이 시간에 마무리를 하면 내일 이 시간에 이 가마를 만져도 엄청 뜨거워요. 그래서 최소 5일에서 일주일 이상을 충분하게 식혀야 되는데, 그 이유는 이게 냉각 과정에서 빠르게 냉각이 되면 깨질 위험이 있어요.
완성된 도자기에서 느껴지는 아름다움 뒤에는 흙을 빚고 도자기를 구우며 인내해온 시간들이 녹아 있습니다. 가마에서 뜨거운 불과 싸우며 멋진 모습으로 태어난 작품들. 이렇게 만들어진 작품들은 양구 백자박물관에서 만날 수 있는데요. 장작가마에서 구워낸 특징들을 살린 양구 백자의 매력을 느낄 수 있습니다. 불길이 지나간 흔적, 온도의 차이 등 가마 안의 수많은 변수들이 작가의 의도와 다른 모습으로 완성됐는데요. 그것이 바로 장작가마에서만 가질 수 있는 특별한 멋이라고 하네요. 사실 이제 우리나라의 그 장작가마는 전통 방식임에도 불구하고 대도시는 당연하고 또 한적한 시골에서조차도 그 장작가마를 번조하기 이제 어려운 상황으로 지금 가고 있거든요. 그런 장작가마들을 번조하기 위한 그 공간들이 이제 점점 사라져가고 있거든요. 그럼 우리 백토마을에 적극적으로 종류가 다른 여러 가지의 장작가마들을 유치를 해서 그 가마들을 번조하고 번조된 작품들을 우리 박물관에 전시를 하면 다른 곳에서 가지지 못하는 좋은 강점이 되겠다. 이 작품의 제목은 흔적인데요. 저는 제 손이 지나간 흔적, 시간의 흔적, 그다음에 불이 지나간 흔적, 그것들에 대해서 이야기를 한 작품이라고 이야기할 수 있을 것 같습니다. 이렇게 불이 지나간 자리에서 아주 미묘하게 보여지는 색감의 차이, 그다음에 불의 흔적들을 볼 수 있는 이런 작업을 더 가치 있게 생각을 하고 있습니다. 그 작업은 장작가마에서만 나올 수 있는 느낌이니까요. 자연 자체로 너무나 아름답고 흙 자체가 너무 아름다워서 그 인위적으로 어떤 형태를 만든다기보다 자연 그대로 발현할 수 있는 환경만 제공을 하고 작가로서 가장 많이 접하는 게 흙이거든요. 그래서 흙과 나와의 관계, 또 어떻게 보면 흙이 타자가 되고 그 타자와 나와의 관계들을 고민을 하면서 작업을 하고 있습니다. 변화를 많이 줄 수 있는 유약을 사용해서 불길이 닿는 형상대로 이런 유약이 일정치 않게, 전기가마나 가스가마는 어느 정도 딱 계획한 대로 디자인한 대로 나오는데 장작가마는 그냥 그 불의 자연스러운 그런 다임이나 아니면은 재 같은 게 날리면서 달라붙으면서 약간 예상하지 못한 그런 빛깔이 나오는 게 매력이라고 생각합니다. 보통 전기랑 가스로 떼면 그때는 깔끔하게 나오거든요. 근데 그런 깔끔함보다는 조금 요변이라고 해서 똑같은 색깔과 똑같은 느낌이 아닌 앞에서 보거나 뒤에서 봤을 때 조금 다른 색깔이거나. 불을 만난 흙은 더 아름답고 더 단단하게 다시 태어납니다. 시간을 거슬러 옛 선조들의 지혜와 예술을 만들어가는 과정을 체험한 뜻깊은 시간이었는데요. 전통 가마에서 구워진 자연스러운 아름다움. 전통을 이어가며 새로운 미래를 꿈꾸는 양구 백자입니다.